ఓం శ్రీ గురుభ్యో నమః. రమణ గురూజీ యూట్యూబ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని ఆరోగ్య విషయాలను తెలుసుకోండి. ప్రతిరోజు కూడా ఈ ఛానల్లో ఆరోగ్య విషయాలు వస్తూ ఉంటాయి. ఈ చిట్కాలను పాటించండి, మరింత ఆరోగ్యంగా ఉండండి. ఒక కప్పు నీళ్ళలో గుప్పెడు తులసి ఆకులు, చెంచా మిరియాల పొడి వేసి బాగా మరిగించి అందులో రవ్వంత తేనె కలిపి వేడిగా తాగితే జలుబు, దగ్గు, ఉపశమనం కలిగి అవి తగ్గుతాయి. అలానే బీపీ తగ్గడానికి మరొక చిట్కా, 2 స్పూన్లు ఉసిరి రసం తేనెను అరకప్పు నీటిలో బాగా కలిపి 3 పూట్ల సేవిస్తూ ఉంటే కొద్ది రోజులకే బీపీ తగ్గుముఖం పడుతుంది. ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, మరింత ఆరోగ్యంగా ఉండండి. సర్వే జనా సుఖినో భవంతు.